มา บัดได้ยิ้มใส่กันตอนเป็นบ่าวเป็นสาว เพิ่นก็ว่าเพิ่นคักอยู่ละ มีความสุขอยู่ ยิ้มใส่กัน แต่ว่ามันปวดขึ้นมานี่แหล้วแม่ใหญ่บัดนี้ โอ้ย โยม สมมุติว่าอาตมามีมนต์วิเศษคาถาดีๆ นี่ เสกให้โยมรวยผู้ละ 100 ล้านหมดซุคนนี่ เอาบ่ยาย เพียงเทื่อเดียวนี่เงินในบัญชีตุ๊บผู้ละ 100 ล้านซุคน เอาบ่ยาย ไผเอาแน่ยกมือ แต่ว่ามีข้อแม้ เจ้าต้องปวดแข้วตลอดชาติ เอาบ่ยาย เอา สิเอาเงิน 100 ล้านไปปัวปวดแข้ว บ่ให้เซาเด้คาถานี่ จนตายเด้ บ่เอา เห็นบ่ หนังล่ะบัดนี้ นี่คือกรรมฐานที่พุทธเจ้าเพิ่นให้เฮียนได้ อุปัชฌาย์ทุกองค์